안녕하세요. 오늘은 미국인들이 자주 사용하는 독특한 영어 표현을 알아보겠습니다. 행운을 빌어요. 2. hit the hay 잠자러 가다 3. piece of cake 아주 쉬운 일 4. spill the beans 비밀을 폭로하다 5. under the weather 몸이 안 좋을 때 6. bite the bullet 어려운 상황에 용감이 맞서다 7. cost an arm and a leg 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 매우 비싸다 8. barking up the wrong tree 9. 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 barking up the wrong tree 서두르다 굉장히 애쓰다 오늘 배운 표현들을 잘 기억해두시고 실생활에서 활용해보세요 다음 영상에서 만나요